প্রায় ফ্যামিলিত দেখা যায় মিসেস অকলে ফজরর নামাজ পাবন্দির সহিত আদায় করইন, কিন্তু অউ ফ্যামিলির বেটির হাজবেন্ডে ফজরর সময় ঘুমায়, ফজরর নামাজ আদায় করে না। হয়তো বেটিন্তে ই স্বামীরে, ই হাজবেন্ডরে দোষী সাব্যস্ত কররা যে আমার বেটায় বা আমার হাজবেন্ডে ফজরর নামাজ পড়ইন না। আমি কইয়ার যে শুধুমাত্র ই হাজবেন্ডরে দোষী সাব্যস্ত করলে অইতো না, কারণ ই দোষীর 50% দোষী তো অইবা গিয়া অউ ঘরর মিসেস বা স্ত্রী বা একজন পরিবার খানে। আইজ যুদি ঘরর মিসেসে ফজরর নামাজ তাইন নিজে পড়িতরা আর হাজবেন্ডে ফজরর নামাজ না পড়িয়া যে ঘুমাইতরা, ই দোষী তো আপনে মিসেস 50% অইবা। অউ কারণে কইয়ার আপনে যুদি সঠিকভাবে মেহনত করতা, আপনার হাজবেন্ড ইনশাআল্লাহ একদিন ফজরর নামাজর পাবন্দি করলো অনে। অউ উপলক্ষে একটা ঘটনা আমার ইয়াদ অইছে, না কইলে সুন্দরভাবে বুঝতা নায়। হজরতে রাবিয়া বসরি একজন আল্লাহওয়ালা মহিলা আছলা, তাইন শুধুমাত্র এবাদত বন্দেগীর মধ্যে মশগুল থাকতা, রাইত অইলে তাহাজ্জুদর নামাজর মধ্যে মশগুল থাকতা। আর অউ এলাকার মধ্যে একটা চুর আছিল, এই চুরর দুইটা অলা রেকর্ড আছিল, হে কুনু দিন চুরি করাত গিয়া ধরা খায় না, আর যে বাড়িত চুরি করার নিয়তে হামাই যায়, খালি আতে ঘুরিয়া আয় না। একদিন অউ চুরে চুরি করাত বারইছে, বারইছে, যাইতে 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 দেখা যায় কুনু বাড়িত চুরি করার মানে সম্ভাবনা নাই। লাস্টে কইলো, "রে, আমার তো রেকর্ড আইজ নষ্ট অইযিবো, কারণ আমি যেদিন চুরি করার নিয়তে বারইছি, আমি খালি আতে ঘুরিয়া আইছি না। আইজ তো কুনু বাড়িত লাইন পাইয়ার না, চান্স পাইয়ার না, তে আর রাবিয়া বসরির বাড়িত গিয়া হামাই যিতাম।" অউ রাবিয়া বসরির বাড়িত গিয়া হামাইলো, হামানির বাদে উগি দিয়া, চুরাবালিয়ে উগি দিয়া দেখে রাবিয়া বসরি তাহাজ্জুদর নামাজর মধ্যে মশগুল অইগেছইন। আমার ভাইরা বাবারা, অউ চুরে চান্স লইয়া ঘরর ভিতরে হামাইলো, কইলো, "রাবিয়া বসরিয়ে নামাজ পড়বা, হেরে দিয়া আমি আমার কাম করি দিমু, আমার রেকর্ড জাগাত রাখিলাইমু।" রাবিয়া বসরি আল্লাহর ওয়ালা এক অলি আল্লাহ মহিলা আছলা, তান ঘরর ভিতরে চুরাবালি হামাইলো, হামাইয়া দেখে শোকেস নাই, গডরেজ নাই, কুনু দামি বস্তু নাই। ঘরর এক কোনার মধ্যে দেখে অজু পড়বার পানির একটা বদনা আছে। কয়, "আমার রেকর্ড জাগাত রাখবার লাগিয়া, খালি আতে যুদি ঘুরিয়া যাই, আমার রেকর্ড নষ্ট অইযিবো। আমার রেকর্ড ঠিক করবার লাগিয়া, ঠিক রাখবার লাগিয়া বদনা অগু অইলেও লইয়া যাওয়া লাগবো।" একদিকে রাবিয়া বসরি আল্লাহর ওলি নামাজর মধ্যে ব্যস্ত, ইবায় চুরে সুবিধা পাইয়া বদনা লইয়া বারইয়া যার গিয়া। হজরতে রাবিয়া বসরিয়ে নামাজ শেষ করিয়া দেখলা, চুরাবালিয়ে বদনা লইয়া যার গিয়া। অউ টাইমে চুরাবালি কইয়া ডাক দিছইন না, কইলা, "ও আল্লাহর বান্দা, থুড়া দম লও, তুমি বদনা লইয়া যাইবায়, আমার অসুবিধা নাই, কিন্তু আমার এখান মাত হুনিয়া যাও।" চুরে মনে মনে কইলো, "বেটিয়ে যুদি চুরাবালি করিয়া কইয়া যুদি দর দর ডাক দিতো, তাইলে ডরাইতাম। বেটিয়ে আল্লাহর বন্দা কইয়া ডাক দিছে, তে তো দেখা যায় বালা। ই বেটিয়ে আমারে মাইরধইর করতো নায়, মানষর গেছে ধরাইয়া দিতা নায়।" অউ চুরাবালি ঘুরিয়া আইয়া কইলো, "মা, কিতা কইন?" বুলে, "তুমি বদনা চুরিত আইছো, বদনা লইয়া যাইবায়, আমার কুনু আপত্তি নাই, কিন্তু আমার একটা আপত্তি অইলো, আল্লাহর বান্দা, ই বদনার মাঝে যে অজুর পানি আছে, তুমি বদনা লইয়া যাইবায়, কুনু অসুবিধা নাই, কিন্তু তুমি অউ পানি দিয়া অজু খান পড়িলাও।" চুরাবালিয়ে দেখলো বেটিয়ে অনুমতি দিছে, বদনা লইয়া যাইতে দিবো, অজু পড়লে তো আমার কুনু অসুবিধা নাই। এখন চুরাবালিয়ে তার জীবনে অজু পড়িয়া দেখছে না, কইলো, "মা গো, আমি আমার জীবনে অজু পড়ছি না, আমি কিলা অজু পড়তাম?" রাবিয়া বসরিয়ে কইলা, "আমি কইয়া কইয়া দিমু, তুমি অজু পড়বায়, কুনু অসুবিধা নাই।" রাবিয়া বসরিয়ে চুরাবালিরে মাইরধইর না করিয়া অজু পড়া হিকাইলা। অজু পড়ার লগে লগে চুরাবালিয়ে কয়, "মা, আমি তো অজু পড়িলাইছি, আপনার শর্ত মানিলাইছি, এইবার আমারে যাইতে দেন।" বুলে, "ও বান্দা, ও আল্লাহর বান্দা, তুমারে যাইতে দিমু, কিন্তু তুমি দুই রাকাত নামাজ পড়িয়া যাও।" চুরাবালিয়ে কয়, "কুন বিপদো পড়লাম, বদনা তো বেটিয়ে দিবো, কিন্তু নামাজ তো পড়া লাগবো।" অউ আল্লাহর ওলি রাবিয়া বসরিয়ে মুসল্লা বিছাইয়া দিলা আর কইলা, "আল্লাহর বান্দা, তুমি দুই রাকাত নামাজ পড়ো, দুই রাকাত নামাজ পড়িয়া যাও, বদনা লইয়া যাও, আমার কুনু আপত্তি নাই।" এইবার চুরাবালি একদম আস্তা মানুষ চুর, অউ চুরাবালি মুসল্লাত খাড়া অইয়া কয়, "মা গো, আমার জীবনে আমি নামাজ পড়ছি না, আমি কিলা নামাজ পড়তাম?" আল্লাহর ওলি রাবিয়া বসরিয়ে কইলা, "আমি কইয়া দিমু, তুমি আমার কওয়া মতে নামাজ আদায় করিলাইবায়।" চুরাবালিয়ে মনে মনে কয়, "নামাজ পড়িলাইমু, অসুবিধা নাই, কিন্তু বদনা লইয়া বাড়িত যাইমু।" আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমার গরু চুর ভাই অকলরে কইয়ার, আঁশ চুর ভাই অকলরে কইয়ার, ছাগল চুর ভাই অকলরে কইয়ার, মুরুগ চুর ভাই অকলরে কইয়ার, চুরি যুদি ছাড়বার পারো না, চুরি যুদি ছাড়তে পারো না, চুরি ছাড়ার যুদি অভ্যাস বানাইতে পারো না, তে আপনাইনতরে আমি কইয়ার যে অলি আল্লাহ অকলর বাড়িত চুর অইয়া যাইও, যাইবায় চুরাব আলী অইয়া, ইনশাআল্লাহ ইমানদার অইয়া, মুরিদ অইয়া ঘুরিয়া আইবায়। আল্লাহ পাক পরওয়ারদিগারে আলামিন তাবারাকা ওয়া তাআলায় রাবিয়া বসরির ই ওয়াকিয়াত থাকি আমরারে সবক নেওয়ার তৌফিক দান করুক। আমিন ইয়া রাব্বাল আলামিন।